洛杉磯市長巴斯近日發出警告，話即將到嚟嘅世界盃可能會受到移民執法及騷亂嘅影響。巴斯指出，若果特朗普加大驅逐力度，城市經濟可能會崩潰，並呼籲佢重新考慮佢嘅政策。佢強調，世界盃對洛杉磯及其經濟穩定至關重要。呢一警告正值反移民與海關執法局示威者喺市內進行抗議活動之際，抗議者們反對警察突襲同埋佢哋認為嘅不公正驅逐做法。當地官員報告話，抗議者造成咗顯著嘅損失，包括塗鴉同破壞。為咗應對呢場騷亂，特朗普下令向該市增派國民警衛隊士兵同埋海軍陸戰隊員。當地企業主對此表示憤怒，譴責持續不斷嘅暴力事件，認為呢一個會影響即將到來嘅世界盃，進而影響旅遊收入，並呼籲加強對其企業場所嘅保護。天下衛視記者編輯報道。